އައްސަލާމު ޢަލައިކުމް. އަދި ކްލަބް މޯލްޑިވްސް ކަޕް ފުޓްސަލް މުބާރާތުގަ ދެ ވަގުތު ކުޅެމުން މިދަނީ ގްރޫޕް އެފްގެ މެޗެއް. ދެ ރާއްޖެ އޮންލައިން އަދި ޕްރިޒަން ބައްދަލު މި ކުރަނީ. ހުދު ކުލައިގަ ކުޅެމުން މިދަނީ ޕްރިޒަން އަދި ނޫ ކުލައިގަ ރާއްޖެ އޮންލައިން އާރްއޯއެލް ކުޅެމުން މިދަނީ. ހަމަ މިވަގުތު މި ގްރޫޕްގެ އިތުރު މެޗެއް ވެސް ކުޅެގެން އެބަދޭ. ފެނަކަޔާ އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑް ބައްދަލު ކުރާ މެޗު. ލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ސީދާ މިދިޔައީ. ކީޕަރު ނަގަން ހުރިތަން. އާދެ، ނިޔަ ޕޯސްޓުން މިވަނީ ވޯލް ކާރިން. ކީޕަރު ދެ މުރްތަޒާ ވަރަށް ބަލާލާ ހާފްގެ މެދަކާ ހިސާބުން ލިބުނު ފްރީ ކިކް ގޯލް ތެރެއަށް ވައްދާލައިގެން އަދެ މެޗުގެ އަރިމަތީގަ އަބްދުއްލޯ، ކާސް މުރްތަޒާ، ހަލީމް. އަބްދުއްލޯ ކުރިއަށް ފޮނުވާލި. ގޯލާ ސީދާ ވަރަށް ބޮޑަށް އޭނގަލް. ކުރިއަށް ދޭ މަސައްކަތް ކުރި ބޯޅަ އިޝާއު ފައިގަ ޖެހިފަ. އާރްއޯއެލް ކުޅުންތެރިންނާ ދެ އައިރޯން އެއީ، އައިރޯން ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތިން މިދިޔައީ. ކުޅުންތެރިޔަކަސް ލިބޭ ވަރަށް ވަރަށް ބާރަށް މިދިޔައީ. އައިރޯން ކާރީގަ އަބްދުއްލޯ މަސައްކަތް މިކުރަނީ. އައިރޯން ކުރިއަށް ފޮނުވާލި ކީޕަރ އަތުގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ފަހަތަށް މި ކުޅުނީ. އަމީސް އަލީއަށް ދެވޭތޯ މަސައްކަތް ކުރޭ ތަނުން ޝަމާލް ބޯޅަ ހޯދާ ކުރިއަށް މި ފޮނުވާލީ. ސަނީމަށް ޖައްސާލީ. އެންނަމެސް ސަނީމްގެ ފަހަތަށް ބޯޅަ އައީ. އިތުރަށް ކުރާ ފައުލަކަށް ދުރު ޕެނަލްޓީއެއް އާރްއޯއެލްއަށް ލިބިގެން ދާނެ. ފައުލަށް ވަރަށް ވިސްނަން ޖެހިފަ ޕްރިޒަން ކްލަބަށް މިއޮތީ. ބާކީ 3 މިނެޓް ފުރަތަމަ ހާފްގަ މީނދީ. ސަނީމް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ރަމީޒް ކާރިން ބޭޓުކޮށްފަ ކުރިއަށް ދާއިރު ކާރީގަ ދެ ތިން ކުޅުންތެރިން އެބަހުރި. މަންސޫރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ވަރަށް ހުސްކޮށް ހުރެ މަންސޫރު ކުރިއަށް ފޮނުވާލި. ކުރިމަތީގަ ހުރެ ކަހަލަ ގޮތަކަށް ފޮނުވާލި. ގޯލް ނޫންތާކަށް ދި. ނާސިފް. ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑި ކާރިން ބޭރަށް މި ފަހަރު ގޯލާ ސީދާ ވާވަރެއް ނުވި. މި ހިސާބުން އަނެއްކާސް ޓައިމް އައުޓް މިނެގީ ޕްރިޒަން ކްލަބުން. 2 މިނެޓު 50 ބާކީ މީނދީ. ލޯ ޝާމިން ކުޅުން މި ފެށީ. ޝަމާލް. ސަނީމް. ސަނީމް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ދަނޑީގަ ޖެހިފަ ކީޕަރު ފިރުދޯސް އަނެއްކާސް ބޯޅަ މި ހޯދީ. އަދި ހަމްދާން. ކާރީގަ މިފަހަރުވެސް ޕްރިޒަން ކްލަބް ކުޅުންތެރިން. ޝަމާލް. ސާޖިދު ކުރިއަށް ފޮނުވާލި ގޯލްގެ ތެރެއަށް ވައްދާލައި. މެޗުގެ އެންމެ ފުރަތަމަ ހާފްގެ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ. އޭރު ސާޖިދު މުޅިން ހުސްކޮށް އެއްފަޅީގަ ހުރި. ސާޖިދު ޖައްސާލި ބޯޅަ އެއްފަހަރު ކީޕަރުގެ ނިޔަ ޕޯސްޓު މަތީ ކަނޑަށް ދެވޭތޯ މަސައްކަތް ކުރި. ހުރިހާ ކުޅުންތެރިން ކާރިން ނައްޓާ ހަދާ މަސައްކަތް ކުރި ހެން ހީވި ދެންމެ. ސަނީމް ބޯޅަ ހޯދީ. ސަނީމް އަނެއްކާސް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ސަނީމް. އަދިވެސް ސަނީމް. ސަނީމް އޭރިއާ ތެރެއަށް ވެއްޓުނު ހެން ރެފްރީ ދެއްކި ކުޅުން. ސާޖިދު އަތުން މިފަހަރުވެސް ބޯޅަ ގެއްލުނީ. މިއާއެކު މިއަދު މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ ޕްރިޒަން ކްލަބް ދެ ގޯލްގެ ލީޑަކާއެކު. ދެވަނަ ބުރުގެ ފުރުސަތެއް ލިބެން މިއޮތީ. އިއްތިފާޤުގޮތަކަށް މެޗު އެއްވަރު ވެއްޖެ ނަމަވެސް ޕްރިޒަން ކްލަބަށް ޗާންސް ބޮޑުވާނީ. ޕްރިޒަން ކްލަބް ލީޑު ކުރަމުން މިދަނީ ވެސް 2-0ކުން. ފާރުސް ހަލީމް ކުރިއަށް ފޮނުވާލި ތަނުން މުރްތަޒާ ބޯޅަ މަސައްކަތް ކުރި. މުރްތަޒާ އަލީ ހަމްދާން ކުރިއަށް ފޮނުވާލި ގޯލް ކީޕަރ މިފަހަރު ބޯޅަ މި ހޯދީ. ލޯ ސާމިން އެ ގޯލް ކަމުން މިދަނީ. ސާޖިދު ފޮނުވާލި ބޯޅަ ނާސިފް ފައިގަ ޖެހިފަ. ޝަމާލް ވަރަށް ރީތިކޮށް ޖައްސާލި ބެކް ހީލް، އެހެންނަމަވެސް ގޯލާ ސީދާ ވާވަރެއް ނުވި. ދެންމެ ވަރަށް ރީތިކޮށް ޝަމާލް ނެގި ރަންނެއް. މަޔާމެ ރަނގަޅު ޕާހެއް. އައިހަމް ބޯޅަ ހިފަން ކުރިއަށް ދާ މަސައްކަތް މި ކުރަނީ. މުރްތަޒާ ކާރިން ބޭޓުކޮށް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އައިހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ. އަރިމަތިން ކިކިންނަކަށް ބޭރަށް މިދިޔައީ މިފަހަރު. އައިހަމް ބޯޅަ ހިފަން ދާން އުޅުނު ތެރޭގަ މުރްތަޒާ ފައުލްކޮށްފަ މިވަނީ އަނެއްކާވެސް. ހަލީމް ބޯޅަ ހިފަން މަޑުކޮށްލަން. ނަވީން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ އަތުގަ ޖެހިފަ ނިކުތީ. ދެވަނަ ފަހަރަށް ޝަމާލް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ މުރްތަޒާ އެރި. މުރްތަޒާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. އާރްއޯއެލް ކުޅުންތެރިން ބޯޅަ ބްލޮކް ކުރީ މިފަހަރު. މުރުތަޖާ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. މުރުތަޖާ މިފަހަރު ފޮނުވާލި ދެވަނަ ފަހަރަށް. ނަވީން ބޯޅަ ކުރަމާ. ޝަމާލް. ޕޯސްޓުގަ ހަލީމް މިހިރީ. ހަލީމް ކުރިއަށް ފޮނުވާލި ގޯލާ ސީދާވާވަރެއް ނުވި. އަދި ބޯޅަ ގޯލްކީޕަރާ ދިމާލަށް ދިޔައީ. މި ހަމްދާން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން. ފަހަތުން އައިސް ހަލީމް ބޯޅަ ދިފާއުކުރީ. މަންސޫރު. ޝަމާލް، ޝަމާލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ބޯމަތިން ހިއްލާލާ ގޯލްތެރެއަށް ވައްދާލައިގެން ޕްރިޒަން ކްލަބްގެ ތިންވަނަ ލަނޑު ޝަމާލް ކާމިޔާބު. ޕާސްތަކެއް ޕްރިޒަން ކްލަބުން ޖަހާލާ ޝަމާލް އަރިމަތީގަ މުޅިން ހުސްކޮށް ހުރި ކީޕަރު ނިކުތުމާއެކު މަޑުމަޑުން ކީޕަރު ބޯމަތިން ގޯލްގެ ތެރެ. ޝަމާލް ޕްރިޒަން ކްލަބްގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ވާނެ ކަމަށް މެޗުގެ ބާކީ އޮތްތާގަ ކޮންފިއުޒޭޝަން ކޮށްލާނެ. މުރުތަޖާ ކަނޑާލަދިން ދެންމެ ޝަމާލަށް ވަރަށް ރީތިކޮށް. އެހެންނަމަވެސް ޝަމާލް ކީޕަރާ މާ ބޮޑަށް ކާރިވެފަ އިނީ ގޯލަށް ފޮނުވާލިއިރު. ފާރަށް. މަންސޫރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ކާރިން ބޭރަށް. މި ހަތަރު ލަނޑު އާރްއޯއެލް ޓީމު ކާމިޔާބު ކުރަން އެބަޖެހޭ. އައިރުން މިފަހަރު ފުދޭވަރަކަށް ރަނގަޅަށް ހުސްވެލި. ކާރިގަ ހުރި ކުޅުންތެރިޔާ ކާރިން އަނބުރާލުމަށްފަހު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް. މުރުތަޖާ ވަރަށް ހުސްކޮށް ދެންމެ ހުރި. މަންސޫރު ވަރަށް ރަނގަޅަށް ބަލާލާ ކަނޑާލި ބޯޅައެއް. ސީދާ ކީޕަރާ ދިމާލަށް ދެފަހަރު ވެސް މުރުތަޖާއަށް ބޯޅަ ކުރިއަށް ފޮނުވާލެވުނީ. ހަމްދާން. އަދި ހަމްދާން ގޯލް ހުރަސްކޮށް ގޯލް ކުރިމަތިން ކަނޑާލި ބޯޅަ. ރަމީ ކާރިގަ މަންސޫރު މަސައްކަތް މި ކުރަނީ. މަންސޫރު މާފް ކުރަން މުރުތަޖާއި. ރިޝާވް ބޯޅަ ހިފަން ކުރިއަށް ގޮސް މިފަހަރު އެއްފަހަރު ފޮނުވާލި. ޝާމިން އަތުގަ ޖެހިފަ. ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިން ގޯލްކީޕާ ނިކުތީ. އަލީ ހަމްދާން. އަލީ ހަމްދާން ބޯޅަ ހިފައިގެން އެތެރެއަށް މި ވަންނަނީ. ދިވެސް ހަމްދާން މިފަހަރު އަތުން އަބްދުﷲ ބޯޅަ ދިފާއު ކުރީ. ނޫރު. އަބްދުﷲ. ނަބީހު އަރިމަތީގަ ހުރީ. ނަބީހު ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ފަހަރު ނަބީހު އަތުން ބޯޅަ ގެންގުޅުނު ރަމީޒާ އަދި ހަމްދާން ދެ ކުޅުންތެރި މުޅިން ހުސްކޮށް މިހިރީ. ރަމީޒް ލަސްކުރީ މާ ބޮޑަށް ލަސްވީ. ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަލީ ހަމްދާނަށް ރަމީޒަށް ދެ ކުޅުންތެރިން އެކަނިމާ. ހަމްދާން ޖައްސާލި ބޯޅަ ވެސް މާ ރަނގަޅަކަށް ނޫން. ރަމީޒަށް ލިބުންއިރު ތަންކޮޅެއް ބޮޑަށް އޭނގަ ހަނިވެފަ ހުރީ. ރަމީޒް ލަސްކުރުމުގެ ސަބަބުން ބޯޅަ ގެއްލިގެން މިދިޔަ ކުރިއަށް ފޮނުވާލިއިރު. ނަބީހު ކުރިއަށް ފޮނުވާލި މިފަހަރު ނަބީހު ގޯލްގެ ތެރެއަށް ވައްދާ. އާރްއޯއެލްގެ، މާފް ކުރައްވާ، ޕްރިޒަން ކްލަބްގެ ހަތަރުވަނަ ލަނޑު. ސޫރު. ނަބީހު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށް ސަނީމް ފައިގަ ޖެހިފަ. ގޯލް މަތިން ބޭރަށް މިދިޔައީ. ނަބީހު. މޫސަ. ސަނީމް ގޯލް ހުރަސްކޮށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ އަނެއްކާވެސް ކިކިންއަކަށް. މޫސަ ކާރިން ބީޑުކޮށްފަ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ކީޕަރު ބޭރުވުމުގެ ކުރިން، އަދި ކޯނަރަކަށް ބޭރުވުމުގެ ކުރިން ކިކިންއަކަށް ބޭރުކޮށްލަން މަސައްކަތް ކުރި ނަމަވެސް އޭގެ ކުރިން ކޯނަރަކަށް ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ. އާރްއޯއެލްގެ ކޯނަރ. އަލީ ހަމްދާން. ނޫރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަލީ ހަމްދާން ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ނޫރު އަދި ހަލީމް އަދި ދެ ކުޅުންތެރިންނަށް ދެންމެ އެކަކު އަނެކަކަށް ދޫކޮށްލަން ހުރެވުނީ. މުތާޒް. މުހައްމަދު އަތުން ބޯޅަ ގެއްލުނީ. އަދި ހަމްދާން ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އަދި މިއާއެއްކޮށް މިއަދު މެޗު ވެސް ނިމިގެން މިދިޔައީ. އަދި ފާހަގަކުރި ގޮތަށް ގްރޫޕް އެފް މުބާރާތުގެ ދެވަނަ ބުރުގެ ޖާގަ ޕްރިޒަން ކްލަބް ޔަގީންކޮށްގެން ދޭ އާރު.